โอ้ย สงสัยเห็ดเผิ้งขาวออกใหม่อีหลีจ้า ฝ่อเป็นจุ่มเลยบาดนี้ เป็นเงาเลย จอดแฮง โอ้ย ดอกนี่ สุดยอดจ้ะ มันเว้นมื้อหนึ่ง กลับมา เป็นเห็ดนาแลออกใหม่จ้ะพี่น้อง ยับมา เป็นเห็ดนาแลสีชมพูเด้อจ้ะ โอ้ย ไข่โพน โพนนี่มีหลายดอกอยู่เด้อจ้ะ เอออยู่ นี่จะกำลังพอดีจ้ะ โอ้ย เป็นหมู่อยู่จ้ะ หมู่เดียวกันเด้อจ้ะ อีกฝั่งหนึ่ง โอ้ย หนึ่งจุ่มจ้ะ โอ้ย สองจุ่มนี่ สุดยอดเลยจ้ะ เห็ดไข่โพน สวัสดีจ้า สวัสดีวันที่ 27 กันยายน 67 จ้ะพี่น้องจ้ะ สาวฝนก็แจ้งขึ้นมาแล้วเนาะ สาวฝนจั่งได้มาเปิดคลิปให้พี่ให้น้องเบิ่งจ้ะ พิกัดเก่าพิกัดเดิมเด้อจ้ะ อบต.สางทอจ้ะพี่น้อง อำเภอเขื่องใน จังหวัดอุบลราชธานีจ้ะ ถ้าลุ้นถ้าชมกันว่าสาวฝนสิได้สิหมานบ่ แต่ว่าช่วงกลางคืนนี่สาวฝนหมานแล้วจ้ะ แต่ว่าฝนตกลงมาก็บ่สามารถถ่ายทำได้เนาะจ้ะ วันนี้สาวฝนก็สิมาถ่ายทำให้พี่ให้น้องเบิ่งตอนแจ้งนี่แหละจ้ะ แต่ว่าเดินเดียวเด้อจ้ะ แจ้งออกมาแล้วจ้ะ ไปกันเลยจ้า พ้อกันยามคืนแล้วจ้ะ พ้อกันแต่ยามคืนเนาะสาวฝนเนาะ จ้ะ มื้อนี้ก็ปลาแตกเด้อจ้ะพี่น้อง เฮาหลายแฮง แดงหน่อยจ้ะ อ้าว สาวฝนเว้นมื้อหนึ่ง กลับมา เป็นเห็ดนาแลออกใหม่จ้ะพี่น้อง ยับมา เป็นเห็ดนาแลสีชมพูเด้อจ้ะ กำลังจุ่มจุ่มจิมิ นี่เป็นขึ้นสีเลย พี่น้องเฮาหลายแฮงจ้ะ มื้อนี้หายากแฮง กะลุ้นนำกันว่าสิได้สิหมานส่ำใดจ้ะ เขาไข่โพนจ้ะ เขาไข่ด้วยจ้ะ เริ่มเจอแล้วจ้ะ เห็ดตะไคร่เขียว จุ่มใหญ่พุ้น จุ่มแฮงคัก เฮ้ย เห็ดนาแล อุ้ย เริ่มพ้อแล้วจ้ะ เริ่มพ้อแล้ว รุ่นเดียวกันเลยจ้ะ ทานจ้ะ มีตุ่มหมูติดมีบเลย พี่ เดี๋ยวเอาดอกนั้นอีกจ้ะ มีบ่ นี่ ใช่ล่ะ เจ้าบ่เห็นบ่ นี่ ปวกกิน เอาจ้ะ เดี๋ยวเป็นจุ่มได้จังได๋จ้ะ ให้เขาไข่ จนบาด อุ้ย ดอกนี่ สุดยอดจ้ะ ขายาวแฮงจ้ะ อุ้ย ยอดเลยจ้ะ โอ้ย สาวฝนบ่เห็น ไข่ฟู นี่เขาจ้ะ ตั้งออกมาอีกบ่ โอ้ย สงสัยเห็ดเผิ่งขาวออกมาอีหลีจ้า ฝ่อเป็นจุ่มเลยบานนี้ เป็นเงาเลย จอดแฮง อู้น เผิ่งขาว เห็ดหยังซะบ่ โอ้ย เห็ดหน้าแหละงามแฮงจ้ะ มาเลยจ้ะ นี่จ้ะ โอ้ย ตอนนี้ก็ยังเห็นอยู่เนาะ อันนี้ดอกนึงนั่น โอ้ย แบบใหญ่ โอ้ย สุดยอด โอ้ย ไข่ฟู โอ้ย อ้วนๆ เลยจ้ะ จ้า ปล่อยไข่ฟู ฟูนี่มีหลายดอกอยู่เด้อจ้ะ ไป โอ้ย ของแท้บ่ จ้ะ ยอดเลย เห็นบ่ เหลืออยู่ มีบ่ ลูกน้อยหลายหลายจ้ะ โอ้ย พอจะเห็นอะไรสองดอก สองดอกแบบสวยจ้ะ น้องเห็นนะจ๊ะคุณเนี่ย เห็ดแดงจ้ะ นี่แต่ดอกงามๆ นี่เห็ด เห็ดนาเลยจ้ะ อยู่นำกันจ้ะ จะเป็นไข่ละโงกสีอะไร สีเหลืองจ้ะ อยากกินบ่พี่ มันย้ายมาพี่ สามไข่ สีเหลืองเด้อจ้ะ สามหัวจ้ะ เผิ่งขาวจ้ะ เป็นเห็ดขาวไข่ ขาวดินก็งามคักเด้อจ้ะ กำลังสวยจ้ะ พี่ สองดอกจ้ะ สองจุ่มจ้ะ เป็นหมู่อยู่จ้ะบัด บางแม่ขออภัยเด้อจ้ะ สี่จ้ะ ออกหมู่ใหญ่อยู่จ้ะ เห็ดแดงหน่อย จุ่มสองจุ่ม เผิ่งไข่จ้ะ สองจุ่มจ้า สวยๆ ออกไวเด้อจ้ะพี่ เห็ดหน้าแหล่กำลังตุมุติมิหน่อยๆ จ้ะ หน้าแหล่สีชมพู นี่จ้ะพี่ นี่จะกำลังพอดีจ้ะ กินเลยเด้อจ้ะ หมู่เดียวกันจ้า ไก่กินน้ำซอสเนาะ โอ้ย เป็นหมู่อยู่จ้ะ หมู่เดียวกันเด้อจ้ะ อีกฝั่งหนึ่ง ออกหลายคัก เห็ดหน้าแหล่สีชมพูจ้ะ เห็ดละโงกบ่ เห็ดหน้าแหล่ดอกสวยๆ จ้า ละโงกเหลืองจ้ะ อยู่ใส มีดอกเดียว ละโงกหนึ่งจุ่มจ้ะ จ้า สาวฝนมาพ้อเห็ดละโงกจ้ะ โอ้ย มีหลายจุ่มอยู่จ้ะ ใส่ขาตั้งกล้องบ่ทันหมู่เด้อจ้ะพี่น้อง เลยต้องถือเอา ขอโทษขออภัยหลายๆ จ้า โงกเหลืองอีกแล้วจ้า เอ้ย ป้าเพิ่นมาพ้อเห็ดเผิ่งขาวจ้ะ นั่งคุกเข่าใส่เลย เอ้ย สี่ดอกสวยๆ งามขนาดเลย ป๊าด เห็ดเผิ่งขาวจ้ะพี่น้อง เออ พี่อีก เอาลูกใดบ่น้อคนนี่ โอ้ย สาวฝนสิเก็บให้กัน เฮ้ย เก็บสุดแซ่บเลยจ้ะ เผิ่งขาวกันไปเลย เห็ดเผิ่งขาวจ้ะ ไข่ละโงกขาวจ้ะ มันมีไข่เดียวเหรอ ออกไข่เดียว เป็นจั่งซั้นเหรอ ไข่จ้ะ โอ้ พระคุณพระท่านไป ย่างไป ไปขอปลาอยู่ค่าที่เฮา จ้ะ ไข่จ้ะ เจอละโงกอีกแล้วจ้ะ จุ่มแบบงามจ้ะ โอ้ย สองจุ่มนี่ สุดยอดเลยจ้ะ เห็ดไข่โพน จ้า สาวฝนพาพี่พาน้องมาสรุปยอดเห็ดมื้อนี้จ้ะ อบต.สร้างท่อคือเก่าจ้ะพี่น้องจ้ะ แต่มื้อนี้ก็มาถืกฝนตกสอดแจ้งอีกคือเก่าจ้ะ แต่ว่าสาวฝนก็บ่ได้ถ่ายเบิดเด้อจ้ะ บ่ได้ถ่ายทุกช็อตทุกตอนจ้ะพี่น้องจ้ะ นี่ ตาแรกสองตานี่เป็นของสาวฝนจ้ะ ข้างหลังเป็นของพ่อใหญ่ เป็นของน้องสาวจ้ะพี่ ของน้องสาวแฮงหมานแฮงกะต่าใหม่เพิ่น หมานสุดยอดอลังการคือเก่าจ้ะ เห็ดละโงก เห็ดตะไคร้ เห็ดหลังแหล่จ้ะ เห็ดหน้าแล้นี่กำลังออกใหม่ ออกเป็นหมู่เป็นหมู่เลยเด้อจ้ะ ยามมื้อคืนนี่สาวฝนบ่ได้ถ่ายจ้ะ จ้า ชื่นชอบคลิปนี้ขอฝากกดไลค์กดแชร์กดติดตามชีวิตเห็ดนี่เด้อจ้า กดกระดิ่งแจ้งเตือนไว้นำจ้ะ ถ้าลุ้นในคลิปต่อไปว่าสาวฝนกับช่างกุ้งพาพี่พาน้องไปหมายใด หรือสิพาพี่พาน้องไปซอมทั้งภูจ้ะ จ้า สำหรับคลิปนี้ขอตัวกลับบ้านก่อนจ้า สวัสดีจ้า